徛台湾看世界，来看川普正式宣誓就职。伊的就职演讲大约29分钟，甲伊竞选期间的承诺差无偌济。也毋过有一寡话也是讲了伤过碰风咯，像讲伊要甲墨西哥湾改做美洲湾，佮讲要互美国的国旗插伫个火车来飘扬。 拜登就伫咧现场，伊嘛暗仔共惊体，讲拜登过去4年失职，互美国衰败。川普阁讲，伊就任的当时，美国的黄金时代嘛正式来展开。 伫全场的扑克声甲音乐声中，川普豆豆啊行入国会大厅，以重返白宫，宣誓加做美国第47任的总统。 Preserve, protect, and defend the Constitution of the United States. the Constitution of the United States. So help me God. So help me God. Congratulations, Mr. President. 川普就职的演说，搁再强调终结美国过去4年的衰败，宣下拜登政府失职甲腐败。 The golden age of America begins right now. 到了美国国内，川普也批评巴拿马违反协议，向美国的尊者超收费用，就连美军海军军舰也受害，强调讲一定要将巴拿马运河收倒转来。 And above all, China is operating the Panama Canal, and we didn't give it to China, we gave it to Panama, and we're taking it back. 川普也强调，会实现伊的承诺，将墨西哥湾改名做美洲湾，包括前国务卿希拉蕊在内，在场真侪人拢听甲真爱笑。 And we will pursue our manifest destiny into the stars, launching American astronauts to plant the stars and stripes on the planet Mars. 讲到回程计划时，马祖克伫贵宾位热烈拍扑啊，连面双手举管管，连名比赞，听甲真痛。川普伫演说中马上去伫宾州做事，当着庆祝的同时。 My life was saved for a reason. I was saved by God to make America great again. America, 因为演艺界拢是支持民主党较济，川普做市场较罕的有歌手来做阵。这摆实力派的乡村天后凯莉安德福献唱《美在美国》，希望美国团结共心，展望未来，也代表全新的川普时代正式开始。 Hello， 我是林仙怡。想要抢先掌握最及时的新闻资讯吗？赶快订阅、按赞、开启小铃铛，锁定华视新闻 YouTube 频道。